వావ్! ఎంత బ్యూటిఫుల్ లొకేషన్. ఎక్కడో తెలుసుకోవాలనుకుంటున్నారో చలో చూసేయండి. సో, హలో గైస్ నమస్తే. వెల్కమ్ బ్యాక్ టు మై న్యూ వ్లాగ్. సో, ఇవాళ వచ్చేసి ఏంటంటే నేను ఒక ట్రిప్‌కి అయితే వెళ్తున్నా అనమాట. సో, ఈ వ్లాగ్ అనేది నా లాస్ట్ ఇయర్ 2024 లాస్ట్ మంత్ వ్లాగ్ అనమాట. సో, ఇక్కడ వచ్చేసి డీజిల్ కొట్టిచ్చేసుకొని ఎర్లీ మార్నింగ్ అయితే స్టార్ట్ అయిపోయినాం. సో, అలా భద్రాచలంకి అయితే రీచ్ అయిపోయాను అనమాట. భద్రాచలంలో రీచ్ అయినాకనే ఆ గోదావరి వైబ్స్ అండ్ మస్తు క్రేజీగా ఉండే. ఇక దాని తర్వాత ఒక ఫారెస్ట్ ఏరియాలో ఆగేసి కొంచెం సేపు వరకు ఫోటోషూట్ చేసుకున్నాం. ఇక దాని తర్వాత ఇక్కడ లొకేషన్ చూసేలో క్రేజీగా అనిపించింది అనమాట. సో రీచ్ అయినా మన లొకేషన్కి. సో ఇది వచ్చేసి మోతుగూడెంలో ఒక లొకేషన్ అనమాట. సో క్రేజియస్ట్ లొకేషన్ ఇది. చూస్తారు కదా ఎంత మంచిగా ఉందో. ఇదే ఎర్లీ మార్నింగ్ వచ్చేస్తే మాత్రం క్రేజీగా ఉంటుంది. సో మరిన్ని ట్రిప్ వ్లాగ్స్ కోసం మా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. డూ సబ్స్క్రైబ్ టు మై ఛానల్.